พี่น้อง ช่วงนี้เป็นช่วงปิดฤดูกาล หมอลำก็มีย้ายเข้าย้ายออก เก่าไปใหม่มา เวียนว่ายกันอยู่เป็นวัฏวนของหมอลำ พี่น้องเอ๋ย จนว่ามีข่าวการซื้อตัวขายตัวกันพู้นตั๊ว แต่หมอลำคำผุน เลื่อมมิตร ปีที่ 70 เนี่ย ลาวให้ศิลปินในวงแต่ละคนมาโพสต์ ผู้ใดสิอยู่ ผู้ใดสิไป หลายคนก็มาโพสต์ พอแต่โพสต์ปุ๊บ เพจของคำผุน ร่วมมิตรก็มาแชร์ พี่น้องเอ๋ย ข้อยสิอ่านแต่ละคนสู่ฟัง ยอดปีศาจ ปกติเป็นคนคิดเยอะ แต่ว่ามาอยู่กับความคำผุนแล้วบ่คิด อยู่แล้วสบายใจ อยู่จนกว่าเพิ่นว่าเซามาซะหล่า โตบ่ไหวแล้ว ว่าซั่นว่านั่นนะ ว่าดีแท้ว่า ต้อม วีรพันธ์ บอกว่าตั้งแต่วันแรกเข้ามาบ้านหลังนี้ รู้สึกว่าอบอุ่น กะสิอยู่ต่อไปเป็นปีที่ 4 แล้ว สำหรับแดนเซอร์ประจำเต็นท์เขียว ต้อม วีรพันธ์ พี่น้องเอ๋ย กอลิ คำผุน ร่วมมิตร บ่แม่นแค่หม่องเฮ็ดงาน แต่มันคือครอบครัว รักบ้านหลังนี้ที่สุด ว่าซั่น กอลิ ผู้มากด้วยความสามารถอีกผู้หนึ่ง แนน สุจิตตา ลาวบอกว่าหลายคนก็มาชวนไปนั่นไปนี่ ข้อยบ่ไปดอก ปีนี้เป็นปีที่ 7 ของหนูแล้ว จะขอร่วมสร้างผลงานกับคำผุน ร่วมมิตรต่อไป พะนะว่า แนน สุจิตตา พี่น้อง ปีที่ 7 แล้ว บัดนี้ติงลี่ ศรัณย์วิศิษฏ์ อ้ายของเต้ายอง ติงลี่ อ้ายของเต้ายอง ลาวว่าจั่งซี้ล่ะ คำผุนให้โอกาสผมทุกอย่าง ที่ผมบ่เคยได้ทำ ผมรักคำผุน รักผู้บริหาร เพื่อนร่วมงานและแฟนคลับ เจอกันฤดูกาลหน้า บ่ไป บ่ไป ติงลี่ก็บ่ไป พี่น้องเอ๋ย น้ำฝน ชลธิชา ลาวว่า อยู่หม่องนี้ดีแล้ว สบายใจแล้ว หัวหน้าผู้บริหารหมอลำทุกคนดีเบิด ปีนี้ก็เลือกสิอยู่คำผุนคือเก่า ปีที่ 3 ฤดูกาลที่ 3 แล้วค่ะ สำหรับน้ำฝน ชลธิชา เบส ธีรวัฒน์ ลาวบอกว่าเป็นบ้านหลังแรกที่ให้โอกาสลาว สร้างให้ลาวเป็นหมอลำ ปีนี้ก็ยังอยู่คือเก่า บ้านคำผุน ร่วมมิตร ร่วมสร้างผลงาน ลุยต่อ ว่าซั่นว่า ขอบคุณที่ให้โอกาสสำหรับลูกชายผู้นี้ บัดนี้นี่ หนุ่ย เป็นทั้งศิลปิน เป็นทั้งแดนเซอร์ ลาวบอกว่าเก่าไปใหม่มา ปีที่ 12 ของอีสันแล้ว แต่อีสันไม่ไปค่ะ อีสันอยู่ที่คำผุนเหมือนเดิม สำหรับหนุ่ย พี่น้องเอ๋ย ไมค์ จิรพัฒน์ ไมค์ จิรพัฒน์ พระเอกหมอลำลูกรูปหล่อ ลูกชายข้อย ลูกชายข้อย ผู้ใดหล่อเป็นลูกชายข้อยหมด มีคนทาบทามไปหม่องนั่นไปหม่องนี่จริง แต่ผมเลือกจะอยู่คำผุน ไม่เปลี่ยนใจแน่นอน อยู่กับคำผุนคือเก่า ฤดูกาลแรก พี่น้องเอ๋ย จูน รวีกานต์ ปีนี้มีคนถามว่าสิไปอยู่ไส ไปอยู่วงใด หนูขอตอบเลยค่ะ อยู่คำผุนคือเก่าจ้า ตกหลุมรักบ้านหลังนี้ไปแล้ว อยู่คำผุนคือเก่าเด้อจ้าเด้อ สำหรับจูน รวีกานต์ นางเอกน้อยหน้าฝรั่งผู้งาม ผู้งาม เอิญ มนัสพร โอ้ย มาผู้งามแท้พี่น้องเอ๋ย ถึงจะเป็นฤดูกาลแรกของหนู หรือฤดูกาลไหนๆ หนูก็สิอยู่หม่องนี้คือเก่า เทื่อแรก เวทีแรก รู้สึกได้เลยว่าเป็นเหมือนบ้านหลังที่สอง เด็กน้อยผู้นี้ตามหาฝัน กะสิอยู่หม่องนี้ ใส่นามสกุลคำผุน ร่วมมิตรคือเก่าพี่น้อง มันหลายคนสิฟ้าวๆ อ่านก่อน ปู ปิยะฉัตร นักร้องหุ่นเซ็กซี่ ยังอยู่หมอลำอยู่ไหม ฤดูกาลหน้าจะไปไหน บอกเลยว่าหนูยังอยู่กับพ่อ อยู่กับผู้บริหาร อยู่กับเวทีคำผุนเหมือนเดิม เป็นเวทีแรก จะอยู่สร้างผลงานเช่นเดิม บ่ว่าสิออกมาในรูปแบบใดก็ขอฝากแหน่เด้อจ้าเด้อ อยู่กับคำผุนคือเก่า ปู ปิยะฉัตร เหมี่ยว วรพงษ์ เดินทางมาถึงฤดูกาลที่ 3 แล้ว บอกเลยว่าคำผุน ร่วมมิตรเป็นหมอลำวงใหญ่วงแรกที่ให้โอกาสเหมี่ยว อยู่ง่ายเป็นกันเอง ขอแค่ทุกคนตั้งใจทำหน้าที่ของตัวเอง เหมี่ยว วรพงษ์อยู่ต่อ อ้อน สุกัญญา สำหรับฤดูกาลหน้า 68 69 หนูก็ยังอยู่คำผุนคือเก่าจ้า เป็นบ้านที่แสนอบอุ่น พะนะว่า โตโกงบัดเนี่ย นางร้ายอันดับต้นๆ ของวงการหมอลำ เล็ก ภัทรธิดา มีแต่คนมาเอิ้นไปอยู่วงนั้นวงนี้ บ่ไปไสจ้า อยู่คำผุนคือเก่า สิอยู่จนกว่าเพิ่นสิไล่ออกพุ้นละ เว้าดีแต่ว่าตัวโกงแหม พระเอกเบอร์หนึ่ง หนึ่ง พระลานชัย พระเอกคำผุน ร่วมมิตร พี่น้องเอ๋ย ปีแรกหรือปีไหนๆ จนฤดูกาลนี้ ฤดูกาลต่อไปก็ยังอยู่คำผุนคำใจ จุดที่ผมได้โอกาสดีๆ จากผู้บริหารทุกๆ ท่าน ขอบคุณคุณพ่อที่เมตตาเด็กบ้านนอกคนนี้ อบอุ่นเหมือนบ้านหลังที่สอง ดังชื่อว่าคำผุน ร่วมมิตร พระเอกหนึ่ง พระลานชัย ไปต่อครับผม หลังจากนั้นบิ๊กจิ๋วสิอยู่ไสก็ดีเบิดละ ว่าแต่ไปซอยเพิ่นสร้างซอยเพิ่นแปลง เอาเวทีเพิ่นเป็นหม่องหาเงินหาทอง สิ่งสิตอบแทนเพิ่นก็คือสร้างผลงาน ขอยืนบนเวทีคำผุนร่วมมิตรคือเก่าครับ พะนะว่า ไอริน ชลดา คำผุนร่วมมิตร บ่ย้ายวงไปใด ยังอยู่ที่นี่เหมือนเดิมจ้ะ ฤดูกาลที่ 2 ยังอยู่คำผุนเหมือนเดิมนะคะ ว่าซั่นว่านั่นน่ะ บัดทีนี้ บีวู บิน บารมิตร สำหรับข้อยอยู่หม่องนี้ดีแล้ว ที่บ่ไปไส บ่แม่นว่าบ่มีหม่องไปเด้ แต่ข้อยอยู่หม่องนี้เพราะเพิ่นให้โอกาสข้อย ข้อยยังมีความศรัทธาในหม่องนี้ พะนะว่า โอ้ย หลายคนก็บอกว่า อยู่ต่อไปต่อกับหมอลำเต้ย เต้ยฟ้าขาดคำผุนร่วมมิตร โอ้ย มาแรงเด้อ ฤดูกาลที่ 70 แล้ว ศิลปินยังอุ่นหนาฝาคั่งคือเก่า ติดตามกันตอนต่อไป พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ